Ἀπρὶ ἐώδ᾽ εὐφόδ᾽ καταραὶ ρὲ μένου βασίλευσ᾽ Ἄμασις, νομοῦμεν Σαΐτεῳ ἑῶν, ἐκ τῆς δὲ ἦν πόλεως οὖν ᾿μάχοι ἐστι Σιούπ. Τάμεν δὲ πρῶτα κατώνοντο τὸν Ἄμασιν Αἰγυπτίοι, καὶ ἐν οὖδ᾽ μιεὶ μοίρει μεγαλεῖ ἔγον, φᾶτε δὲ δαιμότειν τὸ πρὶν ἔοντα, καὶ οἰκίαις οὐκ ἐπιφανέως. Μετὰ δὲ σοφίει αὐτοὺς ὁ Ἄμασις οὐκ ἀγνωμοσύνει προσηγάγετο. Ἦν χοὶ ἄλλα τε ἀγαθὰ μυρίᾳ, ἔνδε καὶ ποδανιπτὴρ κρούσεως, ἐν τῷ ἑαυτός τε ὁ Ἄμασις καὶ χοὶ δαιτουμόνες χοὶ πάντες τοὺς πόδας ἑκάστοτε ἐναπαινίζοντο. Τοῦτον κατ᾽ ὧν κόψας ἄγαλμα δαίμονος ἐξ αὐτοῦ ἐποιήσατο, καὶ ὕδρουσε τῆς πόλεως ᾲκουειν ἐπὶ τηδεωτάτων. Χοὶ δ᾽ Αἰγύπτιοι φοιτέοντες πρὸς τὸ ᾿γάλμα ἐσέβοντο μεγάλως. Μαθὼν δὲ ὁ Ἄμασις τὸ ἐκ τῶν ἀστῶν ποιεύμενον, συγκαλέσας Αἰγυπτίους ἐξευχήνε, πᾶς ἐκ τοῦ ποδανιπτῆρος τὸ ᾿γάλμα γεγονέναι, ἐστ᾽ ὧν πρότερον μὲν τοὺς Αἰγυπτίους ἐν ἐμήν τε καὶ ἐν οὐρήν καὶ πόδας ἐναπονίζεσθαι, τότε δὲ μεγάλως σέβεσθαι. Ἤδη ἐών, ἐφῇ λέγων, ὁμοίως αὐτὸς τοὶ ποδανιπτῆρι πέπρε γέναι. Ἦ γὰρ πρότερον εἶναι δαιμότης, ἀλλ᾽ ἐν τοὶ παρεόντι εἶναι αὐτὸν βασιλεὺς, καὶ τιμᾶν τε καὶ προμηθεῖσθαι ἑαυτοῦ ἐκέλευε. Τοιοῦτοι μὲν τρόποι προσηγάγετο τοὺς Αἰγυπτίους ὅς τε δικαιοῦν δουλεύειν, ἐκράτω δὲ καταστάσει πραγμάτων τοὶ εἶδ. Τὸ μὲν ὄρθριον μακρὶ ᾲτευ πλεθούσης ἀγοραῖς προθύμως ἔπρησε τὰ προσφερόμενα πράγματα. Τὸ δ᾽ ἀπὸ τούτου ἔπινέ τε καὶ κατέσκοπτε τοὺς συμπότας, καὶ ἦν ματαιώς τε καὶ παιγνιήμων. Ἀκθισθέντες δὲ τούτοισι οἱ φίλοι αὐτοῦ ἐνουθέτεον αὐτὸν τοιάδε λέγοντες· Ὦ βασιλεῦ, οὐκ ὀρθῶς σεαυτοῦ προέστηκας, ἐς τὸ ἄγαν φαῦλον προάγον σεαυτόν. Σὲ γὰρ ἐκρίνεν θρόνοι σεμνοὶ σεμνὸν θωκέοντα δι᾽ ἡμέραις πρήσειν τὰ πράγματα, καὶ οὕτω Αἰγυπτιοίταν ἐπιστέατο ὡς οὐ παντρὸς μεγάλου ἄρχονται, καὶ ἀμήνων σου ἀνήκουες. Νοῦν δ᾽ ἐποιεῖς οὐδαμῶς βασιλικά. Ὁ δ᾽ ἀμείβετο τοῖσιδ᾽ αὐτούς· Τὰ τόξα οἱ ἐκτημένοι ἐπ᾽ ἐὰν μὲν δέοντα ἐκράσθαι ἐν τανοῦσι· ἦ γὰρ δὲ τὸν πάντα χρόνον ἐντεταμένα ἦ ἐκραγίαν, ὥστε ἐς τὸ δέον οὐκ ἀνέχοιεν αὐτοῖσι κράσθαι. Οὕτω δὲ καὶ ἀνθρώπου κατάτασις· ἦ θέλει κατεσπούδασθαι αἰεὶ μηδ᾽ ἐς παιγνίειν τὸ μέρος ἑαυτὸν ἀνιέναι, λάθοιαν ἦ τοι μανεῖς, ἐγὼ γὲ ἀπόπληκτος γενόμενος. Τὰ ἐγὼ ἐπιστάμενος μέρος ἑκατέροι νέμω. Ταῦτα μὲν τοὺς φίλους ἀμείψατο.